सोने तमोड़ी हाय सोने तमोड़ी रूपे की नीवा दिल धुन कलसी పోతా की नावा मन धुन कलसी। హలో ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా, లిరికల్తో సూపర్ వచ్చింది కదా. ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. సో అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోవద్దు. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన వచ్చిన బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ వస్తుంది ఫ్రెండ్స్. సో తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. వీడియో నచ్చితే మాత్రం లైక్ కొట్టకుండా వెళ్ళిపోకండి. సో టెలిగ్రామ్ ఉంటుంది, అందులో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా ఉంటుంది. సో ఇప్పుడు దీనికి ఫోటో యాడ్ చేసుకోవాలి. సో ముందుగా ఒక ఫోటో యాడ్ చేసుకుందాం. ప్లస్ ఐకాన్, మీడియా, ఫోటో. సో ఒక ఫోటో ఉంటుంది, ఆ ఫోటోని యాడ్ చేసుకోండి. సో మీ ఫోటో కావచ్చు, ఏదైనా ఫోటో. ఈ ఫోటో ఉందిగా, దీన్ని కొంచెం జూమ్ చేసి పైన తీసుకెళ్తా. సో ఇట్లా జూమ్ చేసి కొంచెం పైకి, ఇంత చాలు. సో ఇంత. సో ముందు దీనికి లాస్ట్ వరకు డ్రా చేసుకోవాలి. సో లాస్ట్ వరకు డ్రా చేసి, సో ఇప్పుడు దీనికి ఫోటో మీద టచ్ చేసుకొని ఎఫెక్ట్లోకి వెళ్ళి, ఆర్ట్ ఎఫెక్ట్లోకి వెళ్ళి ఇక్కడ టైల్స్ అని ఉంటుంది. టైల్స్ అని సెర్చ్ చేస్తే వచ్చేస్తుంది. సో టైల్స్ అని సెర్చ్ చేయండి. టిఐ ఒక 2 అక్షరాలు కొట్టేస్తే వచ్చేస్తుంది. సో ఈ పైన వచ్చింది కదా టైల్స్, దీన్ని యాడ్ చేసుకోండి. సో స్టాండర్డ్ సెట్టింగ్. ఇప్పుడు ఇక్కడ కింద మిర్రర్ అని ఉన్నది కదా, దీన్ని ఆన్ చేసుకోండి. సింపుల్ ఆన్ చేసి వదిలేసేయండి. సో ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి మళ్ళీ ఏదైనా సాచురేషన్ యాడ్ చేసుకోవాలి అనుకుంటే యాడ్ చేసుకోవచ్చు, లేదంటే లేదు. అది మీ ఇష్టం. సో మీ ఫోటోని బట్టి మీరు అడ్జస్ట్ చేసుకోండి. సో నేను కొంచెం యాడ్ చేసుకుంటున్నా. సో ఇంత చాలు. సో ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి లిరికల్ యాడ్ చేసుకోవాలి. సో లిరికల్ యాడ్ చేసుకోవాలి కాబట్టి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రీసెట్ ఉంటుంది, దాన్ని ఓపెన్ చేసుకోండి. ఓపెన్ చేస్తే సో ఇక్కడ సెలెక్ట్ ఆల్ చేసుకోండి. సెలెక్ట్ ఆల్ చేసి కింద సాంగ్ తీసేయండి, ఫోటో తీసేయండి అండ్ లోగో ఉంటుంది. లోగో తీసేసి పైన పైన ఇక్కడ లేయర్ ఉంటుంది, దాన్ని కూడా తీసేసి కాపీ 24 లేయర్స్ ఉంటుంది, కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇక్కడ 2 మిల్లీ సెకండ్ దగ్గర ఇక్కడ నుంచి పేస్ట్ వేసుకోండి. సో పేస్ట్ వేసేస్తే ఇప్పుడు ఇక్కడ నుంచి ఈ విధంగా వస్తుంది లిరికల్. సో చూసారు కదా, లిరికల్ మొత్తం రాసి ఉంటుంది, జస్ట్ ఎఫెక్ట్ మాత్రమే యాడ్ చేసుకోవాలి. సో ఇప్పుడు ఏం చేస్తారంటే సింపుల్ ప్రాసెస్ చెప్తా. సో ఫస్ట్ లిరిక్స్ ఇట్లా వచ్చేస్తుందిగా, ఇక్కడ నుంచి యాడ్ చేసుకోవాలి మనం. సో ఇప్పుడు ఫస్ట్ లిరిక్స్ ఉందిగా, దీనికి పైనుంచి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి సో ఇప్పుడు ప్రతి దానికి పేస్ట్ టైల్ కింద ఉంటుంది, పేస్ట్ టైల్ చేసుకుంటూ చివరి దాకా వెళ్ళాలి. సింపుల్ ప్రాసెస్ ఉంటుంది, ఈజీగా చేసుకోవచ్చు. ఇలా ప్రతి దానికి లిరికల్ మీద టచ్ చేసుకోవాలి, పేస్ట్ టైల్ చేసుకోవాలి, లిరికల్ మీద టచ్ చేసుకోవాలి, పేస్ట్ టైల్ చేసుకోవాలి. సో చివరి వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. ఇలా కంప్లీట్గా మొత్తం లిరిక్స్ని ఇలాగే యాడ్ చేసుకోండి. సో లాస్ట్ వరకు ఇదే ప్రాసెస్లో కంటిన్యూగా యాడ్ చేసుకోవాలి ఫ్రెండ్స్. ఒక్క లిరిక్ని వదలకుండా కంటిన్యూగా ఒక్కటే ప్రాసెస్లో మొత్తం లిరిక్స్ని యాడ్ చేసుకోండి. సో కంటిన్యూ ప్రాసెస్ ఉంటుంది, ఇదే ప్రాసెస్లో 1 బై 1 చివరి వరకు యాడ్ చేసుకోండి. సో చాలా లిరిక్స్ ఉంటాయి, మీరు కంటిన్యూగా యాడ్ చేసుకోండి. నేను స్కిప్ చేసి చూపిస్తున్నా, మీరు మాత్రం లాస్ట్ వరకు కంటిన్యూగా యాడ్ చేసుకోవాలి. సో లాస్ట్ 13 మిల్లీ సెకండ్ దగ్గర ఈ లిరికల్ వరకు యాడ్ చేసుకోండి. సో ఇక్కడ వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో ఇప్పుడు దీనికి పార్టికల్ యాడ్ చేసుకోవాలి. దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రీసెట్ ఓపెన్ చేస్తే సో ఇక్కడ పైన లేయర్ ఉంది కదా, దీన్ని కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇక్కడ మళ్ళీ 2 మిల్లీ సెకండ్ దగ్గర పేస్ట్ వేసుకోండి, పేస్ట్ లేయర్. సో ఇప్పుడు ఇలా పార్టికల్ ఈ విధంగా వస్తుంది. సో చూసారు కదా, సో సింపుల్గా వీడియో కంప్లీట్ అయిపోతుంది. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోవద్దు. సో లైక్ ఆర్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా, షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.